이렇게인가요? 네, 맞아요. 그리고 하고 드릴에다 꾹꾹 붙이고. 드릴은 제가 드리겠습니다. 네. 원래 그런 거, 나처럼 공부 안 해본 사람들은 몰라. 와, 이래. 네. 이거, 오, 붙였어. 그 다음에, 여기다가, 그냥 벽에다 붙이시면 돼요. 여기다가 그리고, 구멍에다가 누르면 네, 되나요? 누르면 돼요. 돌아요. 위로 눌러야 돼요. 위로? 위로 힘주면 돼요. 오, 좋아요. 이거 찢지 마.